뭐가 틀리네, 그래서. 뭘 이렇게 서브도 더 주네요. 이거 요즘 이렇게 많이 하더라고요. 장작이잖아요. 장작이라 또 어마무시하죠. 여기다 놓으면 안 타요? 안 타요. 네, 감사합니다. 쉽지 않아요. 그렇군요. 감사합니다. 마늘 좀 밀어줘. 흔들어봐. 동영상 다 들려오자. 아니야, 동영상이에요. 말씀하셔도 됩니다. 삼겹살 좀 뭐라고 아니. 아니 왜냐면 삼겹살은 작아서 금방 아니, 그냥 못 삶아. 사장님 지금 여기다 삼겹살 딱 넣으면 속도 맞죠? 안 맞아요? 건들지 마. 벌써 다 익어가는데. 여기 안 와보셨죠? 아니 근데 여기 한번 안 먹었어. 그러니까요. 근데 많이 왔어. 민재 왔어. 이거 지금 어디라고 했지? 신내동이요. 민재가 제일 멀리서 왔을걸요? 포천은 항상 멀고. 포천 항상 멀고. 그 정도로. 그래도 콜 잡아 오셨잖아요. 포천 의정. 가려고 와갖고 강남역에서 버스 왔어요. 잘 먹고 사냐? 그럼. 어떻게든 왔잖아. 이렇게 먹으니까 물건이 너무 많이 그런 사진 좀 아니 한국적으로 있어 이거 맞아요. 뭐 아무거나 먹으면 맛있을 것 같아. 일단 시장이 반찬이고요. 드셔보세요. 맛이 없어 이뻐. 아 용기 형 왜 자꾸 전화하는 오세요. 어서 오세요. 이규로 사이 여기서 시작하잖아. 그죠? 여기 아버지 여기 이리 와 바로 시켜야 되겠네. 깨졌네. 뭐라고? 누가 깨졌냐? 너무 더우니까. 이거 어려. 잘해라 좀 형. 용병. 잘해라 씨발. 자, 이거 보시오. 자, 생일 축하합니다. 생일 축하합니다. 사랑하는 박수성 생일 축하합니다.
야, 불어야지. 불어. 야, 빨리 불어, 빨리. 야, 철이 없는 박수석 생일 축하한다며. 불어. 불러. 야, 불어야지. 내가 찍고 있잖아요. 야, 침을 뱉지 마, 그냥. 가만 불어. 아, 야. 야,